চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অবস্থা চাচা, আছইন নি বালা? না রে বাবা, বালা না, সর্দিয়ে ঠান্ডা কুড়া খাইছিলাম। বালা লাগে না এটা। ঠান্ডা খাইছলা? পরে কিতা অইছে? বালা লাগে না। আমার সর্দি, তোমার চাচির জ্বর। আচ্ছা, সব কিছু মিলাইয়া মনে হয় বেশ একটা বালা লাগে না। বালা লাগে না। মুখো কিতা বা, কিতা খালি দেখি খাও? বাদাম রে বাবা। বাদাম? শরীলো মনে হয় আরাম নাই। ও দেখতে নি? ও দেখ রে বাবা। মা, ই তো বা হানি নাট। ও দেখ। ওটা খাইরা? তো হানি নাট বা। তুই খুলিয়া দেখাই। না, খোলা লাগতো না। আচ্ছা, ওগু তো কোয়া। প্যাকিং করা। ইতা কেনে খাইন? ইটা শরীর ভিটামিন অইতো করি রে বাবা। শরীলো ভিটামিন অইতো করি। শরীর দুর্বল দুর্বল লাগে। আটিয়া গেলে পড়ি যাই রে বাবা। দেখো। ও গোয়াল। ওটার লাগি ওগু আনছইন। ও দেখো। টেকা পয়সা তো নাই, মানি ব্যাগো দেখি 2000 টেকা ছিল। কত জানোস নি? আমার গেছে আছে 22,000 টেকা, ও 22,000 টেকা দিয়া আনলাম এগু। ও শুরু অই গেছে ফারাকো। আচ্ছা, ইয়ো, ও চাচা। তো সর্দি তো দেখা যার আপনার মাত কথা বা নাকও দেখা যার গাইয়া গিলা গাইল। ইতা ঠান্ডা খাইলা কিলা বা? আমার কপালর মন্দ রে বাবা, বিয়া অই গেছে। কিলা বা? তোর চাচিয়ে ফ্যানগু চাচি, ইয়ো সারিয়া তো দিছিল। আর আমি সকালে উঠিয়া দেখি আমার তা। ওখান তা আবার কউক্কা চাইন। আমি ঘুমাই গেছিলাম, তোমার চাচিয়ে দেখি ফ্যান চালিয়া উঠি রইছে। সে সকালে উঠিয়া দেখি ও তাপ আমার। ও দেখো কারবারটা দেখো, ইতা আকল বুদ্ধি নাই। তোর চাচিগু কিতা বেটা, আকল বুদ্ধি ইতা নাই। নাই। আকল বুদ্ধি নাই। ঠিক আছে, তো দেখো, বিচারা ঘুমাইছইন, আর তাইন অউ ঠান্ডার দিনো ছাড়িছইন ফ্যান। হ্যাঁ? ইগু বেটি কিতা রে বাবা? হতা খাইতো, হতা খাইতো, চা খাওয়া পাগল। চা খাইতা পাগল? কুনুখানো যদি চার দোকান দেখিলে পাগল অই যায়। আচ্ছা। আর আমারে খালি খরচ করায়, এই সেই, বাউল বাত্তা, টেকা অখন পকেটো নাই। কিতা কইলে? চাচা? হ্যাঁ? তে আর শীতর দিন আইলো বা, অখন আর কিতা করতা তে? ঠান্ডা থুড়া খাইলেও আমার সর্দি অই যায়, ইটা ভালা লাগে না। তে তো ওলা ঠান্ডা থাকি বাঁচিয়া থাকতা। এই বেটা, তুই বাজারো যাইবি নি? ও এক চক্কর তো যাইমু, কেনে বা? আমার লাগি ঔষধ আনিস রে বাবা। ও, কয় ডিবা, কয় ডিবা খাইতাম আনিস দেখিয়া, দেখিয়া। ডাক্তাররে জিজ্ঞাসা রে বাবা। আর যদি দোকান খোলা পাস না, তে আমি গিয়াম। আচ্ছা, কোন ডাক্তাররে? ডাক্তাররে কইলে দিব নি? ডাক্তাররে আমার কথা কইস। কইলে দিব, যদি দে না, তে আমার ফোন নাম্বার, তে ফোন দিস আমারে। ফোনে মাতে আইতাম। চাচা তো পরিচিত মুখ দেখিয়ার বা। ইতায় আমারে সম্মান করইন, তোমার চাচিয়ে করলো না। চাচির দুঃখ আর কইও না, খালি তুমি চাচির বদনাম করো, তোমার ওই খারাপ অভ্যাস। তোমার চাচি আগে থাকি কিছু ভালা অইছে না বাবা, ইতা ঢং করছি। চাচা বার খুঁজে না, খরচও লাগে না তাই। আস্তাগফিরুল্লাহ, ভাষা যে কইলায় রে বু। জানে মারিলাইছো। আচ্ছা, এই যে একটা জিনিস ক্লিয়ার করো। ও চাচা, ইতা কিতা হাছাও আপনার চাচি আছইন নি? মানে, আমার চাচি আছইন নি হাছাও না? ইতা খালি যখন চাচির কথা, চাচি কই? আমি ইতা বিলকুল জানি না রে বাবা, তোর চাচি আছে না নাই? তে ডেইলি না চাচির কথা কইন? ইতা হুদাও মানষরে বিয়াক্কল বানাই। হায় হায় রে। আজান অই গেছে রে বাবা, চল নামাজো যাইতাম। ওই রে, বড় সুন্দর কথা কইছইন। তার বালা থাকা, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সর্দি বেটার অবস্থা নাই।